코코 먼저 약 좀 먹고 오늘은 뱉지 마 이거 코코 약 뱉으면 안 돼 코코 아 해봐 코코 아 안 깼지? 잘해 코코는 모래 산책 가는 거야 모래 코코 데리고 들어가자 일로 와 코코 일로 와 가 코코 데리고 들어가자 해리 올라와 해리 일로 와 해리 올라와 기다려 아니 아니 어디 가면 어떻게 해 해리 해리 일로 와봐 éro 됐어 해리 가자 나갔다 오자! 가자! 이태야! 니가 가 앞으로! 여기 바닷가 와서 바람 쐬자! 여기! 가야겠다! 혜리 우와 혜리 빨리 와 혜리 간식 먹을까? 혜리 살았어 저기까지 걸어가 보자 이래 일로와봐 혜리 빨리 와 혜리 빨리 와 도망가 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 혜리 안 돼 도망가 우우 혜리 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 좋아? 바랍 가서 기분좋아? 이거 빼줘 아이리는 이거 필요없잖아 사람도 하나도 없고 혜리 음~~ 혜리야~~ 혜리! 혜리! 오 혜리야 잠깐만 혜리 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 물살 너무 세 아 왜 건너 갈라 그랬는데 혜리야 옆에 못 가겠네 물살 너무 세네 왜 자꾸 거기 가 혜리 아빠랑 뛰어볼까 혜리! 혜리! 혜리 일로 혜리! 뛰어내래 웅 물게 물든 하늘에 기대 항상 날 바래다주던 혜리 뛰어 혜리 일로와 혜리 뛰어 혜리 앉아봐 맞지? 혜리 아, 멋있다 왜 앉아봐 알았어, 알았어 혜리 더 줘? 손 주세요 또 줘? 다 줘? 또 줘? 누구야? 이따가 먹어 다 먹으면 어떡해 혜리 앉아봐 느껴져 하루하루가 마음속에 아이고 가놨어 오, 혜리 이렇게 거의 물 많아 여기 뭐 있어? 처음 입 맞추던 밤 편안한 쉴 곳이 되어주던 너 그 자리에 그 자리에 그 자리에 그리운 나를 그리운 나를 그리운 나를 아, 그 누워서 하늘 봐봐 하늘 봐봐 하늘 봐봐 하늘 봐봐 하늘 하늘 봐 하늘 아빠 보리지 말고 하늘 봐 하늘 하늘 우리 혜리 우리 혜리 혜리야 이제 갈까? 혜리 집에 갈까? 혜리 아들 딸내미 있는 집에 갈까? 가자 가자, 이리 가자, 이리 그... っぱ